휘센으로 여름과 겨울 넘기기. LG전자 에어컨으로 쾌적함을 경험하세요. 사계절 내내 집안 온도? 이제 스마트하게 관리하세요. 외출 중에도 집안의 기온이 걱정되거나 날씨 변화에 당황한 적 있으신가요? 그런 고민 이제는 안녕입니다. LG전자 휘센 뷰아이 사계절 에어컨 FW182V32A1로 그 모든 걱정을 해결해보세요. 제가 직접 사용해보니 정말 놀라운 점이 많더라고요. 특히 LG 싱크 앱을 활용하면 스마트폰으로 언제 어디서든 집안 온도를 원격으로 조절할 수 있어 편리하죠. 외출 중에도 실내 환경을 손쉽게 제어할 수 있는 것이 큰 장점이에요. 계절이 바뀔 때마다 설정을 변경하는 번거로움도 없습니다. 자동 온도 조절 기능 덕분에 항상 쾌적한 실내를 유지할 수 있어 마음이 놓입니다. 지금 바로 LG 휘센 뷰아이와 함께 스마트한 라이프 스타일을 시작해보세요.